రక్షకుడైన యేసుక్రీస్తు నామములో మీ అందరికీ కూడా శుభములు కలుగును గాక. ఈ దిన వాగ్దాన వాక్యం కీర్తనల గ్రంథం 30వ అధ్యాయం 12వ వచనం. నీవు నా గోనె పట్ట విడిపించి సంతోష వస్త్రమును నన్ను ధరింపచేస్తున్నావు. యెహోవా నా దేవా, నిత్యము నేను నిన్ను స్తుతించేదను అని చెప్పాడు. ప్రియులారా, గోనె పట్ట అనేటువంటిది బాధను, అంగుళార్పను, దుఃఖమును, వేదనను, కన్నీటిని సూచిస్తుంది. చాలాసార్లు ఆయా పరిస్థితులను బట్టి వస్తున్నటువంటి ప్రతి ఇబ్బందికరమైన, వస్తున్న ప్రతి శోధన, ప్రతి శ్రమ, ప్రతి శత్రువు యొక్క పన్నాగాలు, సాతానుడు శోధించే ప్రతి విధమైనటువంటి బాధలు, ఇబ్బందికరమైన పరిస్థితులు మనం జీవితంలో అనుభవిస్తూ ఉంటాం. అవి మనల్ని చోటు చేసుకుంటూ ఉంటాయి. వాటి వలన ఎన్నో మార్లు మన జీవితాల్లో అంగుదారుస్తూ ఉంటాం, వేదన పడుతూ ఉంటాం. ఆనాటి కాలంలో ప్రజలు అంగులారుస్తున్నప్పుడు, గోనెపట్టు ధరిస్తున్నప్పుడు బూడిద పోసుకొని దేవుని సన్నిధిలో ప్రార్థించేవారు. ఇలాంటి పరిస్థితుల నుంచి వారిని విడిపించి దేవుడు కాపాడాడు. నిన్ను కూడా కాపాడతాడు, నీకు కూడా మేలు చేస్తాడు. అదే కాదు, నీకు సంతోషాన్ని ఇస్తాడు. పిల్లరా, దేవుడు ఈ దినం నీకు ఇవ్వాలనుకుంటున్నది ఏమిటో తెలుసా? నీ దుఃఖాన్ని తీసివేసి, నీ బాధని తీసివేసి సంతోషాన్ని నీకు ఇవ్వాలనుకుంటున్నాడు. అదే కాదు, నీ నోట స్తుతి వస్త్రాన్ని, స్తుతి యాగమును, స్తుతి జీవితాన్ని నీకు ఇవ్వాలనుకుంటున్నాడు. అలాంటి స్తుతి జీవితం ఎల్లప్పుడూ నిత్యము ఆయన స్తుతించే గొప్ప మనసు దేవుడు నీకు ఇవ్వాలని కోరుతూ, మరి అలాంటి జీవితంలో నువ్వు ముందుకు సాగాలని కోరుతుంటున్నాను. దేవుడు మిమ్మల్ని దీవించునుగాక. ప్రార్థన చేద్దాం. దేవా, మా తండ్రి, మా ప్రభువా, నీకు వందనాలు. మా యేసయ్య, ఈ యొక్క ప్రభా ఉదయకాలమున మమ్మల్ని జ్ఞాపకం చేసుకొని దేవా తండ్రి, మమ్మల్ని కరుణించి కాపాడినందుకు వందనాలు. యేసు ప్రభువా, ఈ వాక్యం వింటున్న ప్రతి బిడ్డ జీవితంలో సంతోషాన్ని, స్తుతి జీవితాన్ని వారికి ఇచ్చి కాపాడమని, వారి నోట స్తుతిని ఉంచమని, వారి మనసులో స్తుతి ఉంచమని, వారి జీవిత యాత్రలో స్తుతి ఉంచమని, నీకు మహిమ తెచ్చుకోమని యేసు నామమున ప్రార్థించి వేడుకుంటున్నాం తండ్రి. ఆమేన్, ఆమేన్. అందరికీ వందనాలు. దేవుడు మిమ్మల్ని దీవించునుగాక.